హలో ఎవ్రీవన్. సో ఎలా ఉన్నారు? అంత బాగున్నారా? సో ఈరోజు సీన్ ఏంటంటే యాక్చువల్లీ కాలేజ్ ఉండుండే, బట్ మా టీచర్ ఏం చేసిందంటే, అదే మా ప్రొఫెసర్ ఏం చేసిందంటే ఆన్లైన్లో రికార్డ్ చేసి ఆన్లైన్లో పెట్టిందనమాట. సో అది మేము ఎప్పుడైనా యాక్సెస్ చేయొచ్చు. సో చిన్న క్విజ్ ఉంటే చేసేసిన. సో కాలేజ్ నైట్ వెళ్ళాలి నేను. సో ఇప్పుడు పొద్దుంతా ఇల్లంతా క్లీన్ చేసినాము. సో ఇప్పుడు చాలా ఆకలి అవుతుంది. పొద్దున్న నుంచి లిటరల్లీ ఏం తినలేదు, చాక్లెట్లు బిస్కెట్లు తిన్నాము. సో ఇప్పుడు వెళ్ళి చికెన్ తెచ్చుకుందాం అనుకుంటున్నాం. కష్టపడ్డాం కదా, సో కొంచెం చికెన్ తెచ్చుకొని తినాలనుకుంటున్నాము. సో ఇప్పుడు వెళ్ళి చికెన్ తెచ్చుకుందాం, ఓకేనా? తెచ్చుకున్నాక వండేది కూడా చూపిస్తాం మీకు, మంచిగా ఎట్లా వండుతుందో చూపించి మీరు కూడా చేసుకోవచ్చు, ఓకేనా? సో లెట్ us గో. బయటికి వచ్చినాము. ఇది చూడండి, స్క్విరెల్ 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 ఎట్లా వస్తుంది చూడండి, అది బ్లాక్ స్క్విరెల్. ఓకే, వెదర్ చాలా బాగుంది ఈరోజు. మా అపార్ట్మెంట్ ముందు ఇంత మంచిగా ఉంటుంది ఖాళీ స్పేస్, కానీ మాకే టైం ఉండదు చూసుకోవడానికి. సో ఇప్పుడు అటు వెళ్ళాలి, అటు నుంచి రైడ్ తీసుకోవాలి. సో వెళ్దాం. స్టోర్ లోపల వచ్చినాం అనమాట. తర్వాత వేస్తా ఫుల్ వీడియో. ఇది ఇండియన్ గ్రాసరీ స్టోర్ యాక్చువల్లీ. సో ఇందులో లోపల తీసుకుంటాం మేము చికెన్. సో చూడండి, ఇది తలకాయ కూర, తలకాయ, ఇది చికెన్, ఇది లివర్, కార్జం అంటారు కదా, ఏమో సంథింగ్, చేపలు, రొయ్యలు అవి ఇవి, ఓకేనా? సో వెయిట్ చేయాలి. ఇన్ని కెమెరాస్ ఉన్నాయి ఇక్కడ. ఓకే, అక్కడ కొడతారనమాట చికెన్. ఇప్పుడు వాళ్ళని అక్కడ కొట్టిస్తారు. బీఫ్ దొరకదు, తలకాయ కూర అట్లా పీసెస్ కొట్టాలంటే ఇది యూజ్ చేస్తారనమాట. సో వాన పడుతుంది యాక్చువల్లీ, ఇంటికి వెళ్తున్నాము. చికెన్ కూడా తీసుకున్నాం, మన చేతిలో ఉంది చికెన్. ఇంకా కొంచెం కారం అయిపోయింది, కారం కూడా తీసుకున్నాము. సో యాక్చువల్లీ ఇప్పుడు ఫుడ్ బేసిక్స్ ఉంది. ఫుడ్ బేసిక్స్లో నేను చెప్తున్న కూరగాయల కోసం మాత్రం ఫుడ్ బేసిక్స్కి పోకండి, డిసప్పాయింట్ అవుతారు. జస్ట్ మేము ఐస్ క్రీమ్ తీసుకోవడానికి వెళ్తున్నాము. ఐస్ క్రీమ్ ఇంకా పెప్సీ తీసుకుంటాం, ఓకేనా? సో పెప్సీ 0 షుగర్ ఉంటుంది, అది తీసుకుంటాం. సో మీరు తాగినా కానీ డైట్ కోక్ అన్నా ఇంకా 0 షుగర్ లేకుండా తాగండి, ఓకేనా? సో ఫుడ్ బేసిక్స్ వచ్చేసింది, వెళ్దాం పదండి, చూపిస్తానండి. వచ్చేసింది ఫుడ్ బేసిక్స్. ఇట్లా వెళ్దాం, వాన పడుతుంది. ఆల్వేస్ మోర్ ఫర్ లెస్. సో లోపలికి వచ్చేసినాము. ఈ సెక్షన్లో ఉంటాయి ఐస్ క్రీమ్స్. నాకు ఇది ఈ ఫ్లేవర్ చాలా బాగుంటుంది, రియల్ డైరీ. మీరు ఇది తీసుకోండి. ఇందులో ఫ్రెంచ్ వెనీలా కావాలి మనకు. మీపుల్ నట్ వెనీలా, లోపల చూడు, చాక్లెట్ క్యారమెల్, క్రీమ్ బ్రూలీ. ఏడుంది? వెనీలా కాదు, ఫ్రెంచ్ వెనీలా కావాలి. పార్లర్. సో మీరు మెట్రోలో కూడా దొరుకుతుంది, అండ్ అంటే ఫుడ్ బేసిక్స్లో కూడా దొరుకుతుంది. రియల్ డైరీ ఫ్రెంచ్ వెనిలా. ఈ చాక్లెట్ అంటున్నా, ఐస్ క్రీమ్ ట్రై చేయండి, చాలా బాగుంటుంది, ఓకేనా? ఆల్మోస్ట్ నా ఫోన్ డెడ్ అవుతుంది. ఇంటికి వెళ్ళినాక మేము వంట వండేటప్పుడు మళ్ళీ మీకు చూపిస్తా, ఇంటికి వెళ్ళినాక చేస్తా, ఓకేనా? సో పెప్సీ ఒకటి తీసుకోవాలంతే. సో ఫైనల్లీ పెప్సీ తీసుకున్నాము. ఇప్పుడు వెళ్ళాలి. యాక్చువల్లీ పెప్సీ షుగర్ 0 లేదు, ఇది తీసుకుంటాము, కానీ మీరు అట్లా వేయకండి, షుగర్ 0నే తీసుకోండి కంపల్సరీ. సో ఫైనల్లీ ఇంటికి వచ్చేసినాము. ఆనియన్స్ వీడు కోస్తుండు, చూడండి, ఆనియన్స్ కట్ చేస్తున్నాడు. హాయ్ చెప్పరు ఒకసారి. హలో. సో వాడు ఆనియన్స్ కోస్తుండు. సో నేను కర్రీ వండాలి, వాడు బగారన్నం వండుతాడు అనమాట. సో అది ప్రాసెస్. సో ఆనియన్స్ రెడీ అయినాయి. ఇప్పుడు మనము కారం, ఉప్పు, గరం మసాలా ఇవన్నీ కూడా రెడీ చేసుకున్నాం. ఆయిల్ కూడా. సో ఇప్పుడు ఫస్ట్ ఆయిల్ వేద్దాము. ఇదే ఆయిల్ మొన్న ఇన్స్టెంట్గా తెచ్చుకుని ఉండే, ఆయిల్ అయిపోతుంది, వేరే పెద్దది తెచ్చుకోవాలి. సో ఆనియన్స్ మొత్తం లూజ్ అవుతున్నాయి. ఇప్పుడు కొంచెం అల్లం పేస్ట్ వేద్దాము. అల్లం పేస్ట్. సో ఇప్పుడు కలపాలి. అల్లం పేస్ట్ వేసినాం కదా.
ఆల్మోస్ట్ ఆనియన్స్ అయినాయి. సో మనం చికెన్ వేసేద్దాము. ఇది ఇండియన్ గ్రాసరీ స్టోర్లో చేస్తాం అనమాట. ఇట్లా కొట్టించారు. సో మీరు కూడా ఒకసారి ట్రై చేయండి. ఇండియన్ గ్రాసరీ స్టోర్ మీ దగ్గర ఎక్కడున్నా సరే వెళ్ళి తెచ్చుకోండి. ఈ నో ఫ్రిల్స్లో మాత్రం అంటే ఇప్పుడు ఇది బోన్తో ఉంది, బోన్ చూడండి, బోన్తో ఉంది చికెన్. సో మీరు నో ఫ్రిల్స్ పోతే బోన్లెస్ తప్ప ఏం దొరకదు, దొరికితే హోల్ చికెన్ దొరుకుతుంది. సో అట్లా మనం తినాలనిపించదు. సో ఇది ఏం లేదు ఇక్కడ, మళ్ళీ ఏమైనా ఉందనుకున్నారు, కింద వాటర్ ఉంది, ఇట్లా అట్లా అనిపిస్తుంది. సో ఇప్పుడు కలపాలి. ఇది ఫస్ట్ నా చేతులు కడుక్కోవాలి. ఓకే, డన్. సో మీరు అటు అబ్జర్వ్ చేస్తున్నారా, చూడండి ఎంత నీట్గా ఉంది. అది క్లీన్ చేసినాం అన్నమాట ఈరోజు. సో ఇంతకుముందు నేను ఎప్పుడన్నా ఉన్న వ్లాగ్ చూస్తే నేను ఏమైనా కుక్ చేసింది ఇదంతా గలీజ్గా ఎల్లో కలర్ ఉంటుండే, బట్ అంతా క్లీన్ చేసినాం మార్నింగ్. సో చికెన్ కలపాలి. ఇప్పుడు నా రూమ్మేట్స్ మాట్లాడుతున్నారు, సౌండ్ ఇగ్నోర్ చేయండి ఓకేనా. మీకు రియాలిటీ ఉండాలని చెప్పి అట్లే చేస్తున్నా, అంటే రియాలిటీలో ఎట్లుంటుందో అట్లే చూపించాలని. ఏదో అలాంటి సైలెంట్గా ఉండమని వాళ్ళు లేనప్పుడు అట్లా వేయడం కంటే ఇదే బెటర్ అనిపించింది నాకు. అంటే నా రియాలిటీ చూపిస్తున్నాను మీకు ఓకేనా, రియాలిటీ. సో ఇప్పుడు చూడండి అంత రెడ్ ఇట్లా అంతా వైట్ అయింది కదా. సో ఇప్పుడు కారం వేయాలన్నమాట. కారం ఉప్పు వేసి మంచిగా కలపాలి. మళ్ళీ కారం వేద్దాం. ఇంకో కారం, ఇది కారం, ఇది ఉప్పు. సో చికెన్ ఎంత ఉందని మీకు డౌట్ రావచ్చు. చికెన్ వచ్చేసి ఇంచుమించు ఒక కేజీకి ఎక్కువనే ఉంది, కేజీన్నర అట్లా ఉంటుంది, కేజీన్నర. నార్మల్గా నేను 4 వేస్తా. 4 వేసి ఇంకో కొంచెం ఆఫ్ రైట్. సాల్ట్ వచ్చేసి 1 full, 2 full, 2.5. చలో సెట్. ఇప్పుడు కలపాలి. మీ మమ్మీ కారం ఎంత ఇస్తుందో కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. క్రేజీ ఉంటుంది. ఎవరైనా యూజువల్ పర్సన్ కావాలి. చలో చూసారు కదా, నీట్గా అంతా కలిపేసిన. ఇప్పుడు ఆగాలి కొంచెం సేపు ఆగి వాటర్ వేయాలి ఓకేనా. రైట్. ఎప్పుడైనా ఇలా వాటర్ పోసిన అనమాట. మీకు అనిపించవచ్చు వాటర్ ఎక్కువైనామో అని చెప్పి. ఎక్కువేం కాలేదు. నేను చాలాసేపు ఉడకబెడతా కూరని, మంచిగా పీసెస్ మంచిగా ఉడకాలని. సో కొన్ని ఎక్కువ పోసిన. సో కొంచెం సేపు అయినాక చూపిస్తాను మీకు ఎట్లయితుంది ఓకేనా. సో ఆల్మోస్ట్ 25 to 30 minutes అవుతుంది. చూడండి పొగలు ఎట్లా వస్తున్నాయి, ఫుల్ స్టీమ్. సో గరం మసాలా వేయాలి ఇప్పుడు లోపల. చూడండి నీట్గా ఉడుకుతుంది మొత్తం. సో ఒకసారి కలుపుదాం. నైస్. సో ఇప్పుడు గరం మసాలా వేయాలి. సో ఇదే గరం మసాలా. ఇది ఆచి గరం మసాలా, ఆచి చికెన్ గరం మసాలా, ఓకే, చికెన్ కర్రీ మసాలా. సో 1 2. సరే ఇప్పుడు మంచిగా కలపాలి నీట్గా. అసలు రోడ్లో నీళ్ళు వస్తున్నాయి, తినాలనిపిస్తుంది ఇప్పుడే నాకు. సో అన్నీ వేసేసినాం ఆల్మోస్ట్. ఇది ఒక్కటి బ్యాలెన్స్ ఉండిపోయింది. ఇది వేయకపోతే మాత్రం నాకు అసలు తినబుద్దే కాదు, సీరియస్గా చెప్తున్నా. సో ఇప్పుడు వేసేద్దాము. ఇప్పుడే ఫ్రెష్గా అడిగిన, మీకు అనిపిస్తుండొచ్చు వాటర్. సో ఇది వేసేద్దాం. సో రెడీ, ఇది వేసేయాలి ఇందులో. ఫైనల్లీ చికెన్ కర్రీ రెడీ అయిపోయింది. ఇప్పుడు చూపిస్తా మీకు, చూడండి. ఆల్మోస్ట్ మొత్తం సెట్ చేసుకున్నాం తినడానికి. సో చూపిస్తా చూడండి. సో ఇదే అనమాట చికెన్. సో అది చికెన్, ఇది బగారా, అండ్ అది పెరుగు. మంచిగా చూపిలే కదా, ఇది బగారా. సో పెప్సీ కూడా ఉంది. ఇందాక పెప్సీ వేసుకున్నాం కదా, పెప్సీ ఇది. సో ఇట్లా సెటప్ చేసుకుంటాం అనమాట. ఏదో సినిమా పెట్టుకుంటాము, అది చూసుకుంటూ తింటాం అనమాట ప్రతిసారి. సో రెడీ.
రైట్.